నిశ్శబ్దంలోనూ చాలా రకాలు ఉన్నాయి. కొందరు బయట పెద్ద పెద్ద సౌండ్స్ వినిపించకుండా సౌండ్ ప్రూఫ్ గదులు నిర్మించుకుంటారు. ఆడియో రికార్డింగ్, వీడియో షూటింగ్ల కోసం సౌండ్ ప్రూఫ్ థియేటర్లు కూడా వాడుతుంటారు. అలాంటి చోట సూది కింద పడ్డ చీమ చిటుకుమన్నా వినిపిస్తుంది. అయితే మన గుండె చప్పుడే మనకు బాంబ్ బ్లాస్టింగ్ లాగా వినిపించే ప్రదేశం అమెరికాలోని మినియాపోలిస్లో ఉంది. దీని పేరు ఓర్ఫీడ్ ల్యాబొరేటరీ. ప్రపంచంలోనే అత్యంత నిశ్శబ్ద ప్రదేశం ఇది. అక్కడ శబ్దస్థాయి -9.4 డెసిబుల్స్. లోపలికి అడుగు పెడితే మన గుండె చప్పుడు, శ్వాస, నరాల స్పందన మనకు భీకరంగా వినిపిస్తాయి. ఒక మాటలో చెప్పాలంటే అదొక నిశ్శబ్ద నరకం. ఆడియో కంపెనీలు తయారు చేసే పరికరాల నాణ్యతను ఇందులో పరీక్షిస్తారు. అంతరిక్షంలోకి వెళ్లే వ్యామోగాములు కూడా ఇందులో శిక్షణ పొందుతారట. అంతరిక్షంలోని నిశ్శబ్దానికి అలవాటు పడటానికి ఇందులో వారికి శిక్షణ కూడా ఇస్తారు. ఇలాంటి ఇంట్రెస్టింగ్ వీడియోలకు ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి.